ক আর জীবনে ইতা করতে না, মানষর গেছে মাফ চা। হ্যাঁ রে, বউ উঠ। ক জীবনে ইলা কাম আর করতাম নায়। জীবনে আমি আর ইলা করতাম না। ও আমিনুল দা, ও ভাই হোসেন, ইতা কিতা আরম্ভ করলায়? আইজ 2 দিন সময় শেষ অইয়া গেলোগি, 2 দিনর টাইম লইলায়, এখন পর্যন্ত তুমার ফুয়া আনাইতায় পারলায় না। সমাজ লইয়া চলতায় না নি? দাদা, 2 দিনর সময় লইছলাম রে বা, আমার ফুয়াগু আইতো, 2 দিনর সময় লইয়া পারছে না আইতো। হিনো কিতা একটা অসুবিধা পড়ি গেছেগি, আরো তিনখান দিনর সময় দেও রে বা, আইবো। হিনো মালিকে কিতা বেড়া করছে করিয়া সময় দি পারছে না। দেও রে বা, 2 দিনর সময় দেও রে বা আরো। ইতা কিতা মাতরায়? কত বড় কাম করছে তুমার ফুয়ায়, কত বড় একজন আলিমর সম্পর্কে বাদ বাদ মাতিছে। আমরা কিতা ই গাঁওত সমাজ লইয়া চলতাম না নি? যদি 3 দিনর ভিতরে আনতে পারো না, তে তুমার তান সবরে বাড়িঘর ভাঙ্গিয়া বাইড়িয়ে বার করিয়া দিমু, বুঝছো নি? যা বউত নৌটঙ্কি করিলাইছো, যাও। কত বড় মাত মাতছে, একজন আলিম লইয়া হে অনো সমালোচনা করের। এখনো তো মানষে তুমার তানর গাত আত দিতরা না, রুই দুনি লাইবা গাঁওর মানষে। যাও, এখনো আত ফালাইতে দিয়ার না, 3 দিন থাকি জানি 4 দিনও যায় না। ইস রে বা, কিতা করলো ফুয়াগিয়ে দেখরায়নি। একজন আলিমর উপরে অত মাত মাতিয়া আর আমারে কত বিপদর মাঝে ফালাইছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওই ইয়ার, আজকে নু অনো বিচার অখান, আপনে আইতরা নি? জি অয়। দেখছইন নি কিতা করছে আলিমর উপরে? কত বড় কুমন্তব্য করছে। যাউক্কা, আমি অনতে দিল কাম কাজ করি আই। আইন যাইন তাড়াতাড়ি। জি, আচ্ছা, আইয়ার আমি, আইয়ার। দেরি করইন না নি। জি অয়। সব তো আই গেলা। সব আই গেলা তো। মেসাব আইন নাকি? তুই যা চাই। তুই মেসাবরে কইস ফটাফট আইতা। ও, যাও, যাও। তাড়াতাড়ি লই আইস। ওই আর হুজুররে তো আনাত দিলাইলায়। তারে তো তার বাপ চাচা লইয়া আউয়া আইলা না। 3 দিন আগে তার বাপরে কইছি, আর আমি কাইল খবর পাইছি, তার ফুয়ারে লইয়া আইছে। আইতরা বুঝি। ও, না, ও, ও, আইতরা। ও, আইতরা, আইতরা। আইতরা, আইতরা, আইতরা। ও, বলো, ও সাইডে উবা অইয়া। উবা অনো। মেসাব আইন নাকি? তারে তো পাঠাইলা তো, হুজুর আবু আইলা না তো, দেখা যায়। কিতা করতা? আইছুন। ও, লইয়া আইছি। আসসালামু আলাইকুম। বউক্কা। ওয়ালাইকুম সালাম। বউক্কা হুজুর, বউক্কা। বউক্কা। বউক্কা, আপনে বউক্কা। বউক্কা। তাইন 3 দিনর টাইম লইছলা, বুঝছইন নি? তে অখন অউ তাইন লইয়া আইছইন, তাইনও আইছইন, তান ফুয়াও আই গেছইন গি। তে অখন বিচার অখান কিলা করতা অখান আপনে দিও করউক্কা। দেখউক্কা, একজন আলিমর উপরে কুমন্তব্য করছইন। এই বিচারটা শরীয়ত মোতাবেক করা লাগবো। জি অয়, আপনে তো বুঝবাইতরা, আপনে আলিম মানুষ। অউ আল্লাহ, একজনর আইজ কিছুদিন মনো করো বিচারটা সঠিকভাবে করো অয়, তে আরেক দিন আরেকজনে ইলা করতো নায়। ঠিক আছে। আমিরুল মিয়া খানো, তুমার ভাই আর তুমার ফুয়ারে লইয়া সামনে আও। আও। মাত অইলো কি হুনো, অনো উবাও, অনো উবাও। আমিরুল দারে কইয়ার, গাঁওর মানষে যে ফায়সালা লইতরা বা ইমাম সাবে শরীয়ত মোতাবিক যে ফায়সালা দিবা, ইটার উপরে তুমি রাজি আছো নি? জি অয়, আপনারা যেটা ফায়সালা করইন, যেটা শাস্তি দেইন, আমি মাথা পাতিয়া লইমু। আপনার ফুয়ায় বউত বড় একটা কাম করছে, একজন বউত বড় আলিমর উপরে কুমন্তব্য করছে, ইটা আমরা সমাজে মানিয়া নিতে পারিয়ার না। যার কারণে আজকে হুজুরে যে ফায়সালা দিবা, ই ফায়সালা তুমি মানিয়া নিবায় তো। আর লগে জসিমরেও কইয়ার, কারণ বাদে তুমি তাইন গিয়া অইন্য অইন্য কইবায়, ইনো তুমার তানরে গরিব দেখিয়া আর কমজোর দেখিয়া আমরা জবরদস্তি বিচার করিলাইছি, ইতা মাতায় না জানি। অতার লাগি বুঝিয়া আগে কও। রমজান ভাইরে কইয়ার, আপনারা ইনো সারায় যে ফায়সালা দিবা, অউ ফায়সালা আমিও মানমু, তদ্রুপ আমার ভাইও মানবো। জি অয়, জি অয়, আমরা মানিয়া নিমু। মানিয়া নিমু বিচার। তে তো আর মাশাআল্লাহ কুনু অসুবিধা নাই। হুজুর, আপনে একটা ফায়সালা দেউক্কা, বিচারটা কিরকম করতা? বউত বড় এক কাম এগু করছে তান ফুয়ায়। ইটা বিচার শরীয়ত মোতাবিক করা লাগবো। তানর ফুয়ায় এমন এক মাত মাতছে আর কি, যে ই বিচার ইটা শরীয়ত মোতাবিক করা লাগবো। আর হুজুর, তারা তো কইছইন মানিয়া নিবা। আর আপনে আরো ফায়সালা দেউক্কা আর কি, কিলা করতা। অয়, অয়, দেউক্কা, দেউক্কা, আপনে দেউক্কা। এক কাম করইন, আপনার তো বাতি উজা। যে আপনে যাইন, আগে গিয়া তার মাথা কামাইন, চুল কামাইন। কইয়া, মানে আমি তো চুল কাটবার কথা কইলা মেসাবে, এখন আমি তো কুনু ব্লেড উলেড তো আনছি না। অইবো, অইবো, সব ব্যবস্থা অইবো। অই যা চাইন, তুই নি ব্লেড আর অউ এক গ্লাস পানি লইয়া। আচ্ছা, ঠিক আছে, যাই। যা। কিতা রে বেটা, দেখতে অত সুন্দর ফুয়া, আর তোর মুখো অতা মাত সাজিছে নি কছাইন? হ্যাঁ? কিতা মাতিলে? আমি বুঝছি না, আমার লগর এগুর লগে মাতিলিছলাম, আর হে রেকর্ডিং করিয়া অউ ছাড়ি দিছে। বন্ধু বালা, তে মাততে বুঝছো না নি? যেতা মনে করে অতা মাত। লইয়া আইস। আনছো নি? জি, ধরো। বলো। ও বলো, সাইডে দিব, ইয়া, কাটিলাও। যাও, যাও, যাও। অনো বও, অনো বও। উঠো। কাটিছি, কাটিছি। কাটছইন না নি? অয়, কাটছি। এখন এক কাম করউক্কা। অউ আপনে থুড়া জুতার মালা গলাত দিয়া তারে ঘুরাউক্কা, বেশ দূরে যাইবার কাম নাই, মানষেও দেখলে কিছু ইয়ো। অউ ধারে কাছে ঘুরাউক্কা। অউ কথা হে কউক বুলে আমি যে মাত মাতিয়া ভুল করছি, জীবনে ইলা মাত আর মাততাম নায়। ওই যা চাইন রে, অন্তে জুতার মালা, জুতা কয়খান জমাইয়া আন। আচ্ছা, ঠিক আছে। মালা বানাইয়া। ও আনছে। এই যে চাচা। ওখান নে, কও আপনে। হুনো। আগে ইতা মাততে বুঝবাইছত না? বেআন্দাজ খানো। দে, কয় চক্কর দে। ক আর জীবনে ইতা করতে না। মানষর গেছে মাফ চা। খানো ধরিয়া বউ উঠ। ক জীবনে ইলা কাম আর করতাম নায়। জীবনে আমি আর ইলা করতাম না। অইছে, এখন আর খুলিলাউক্কা। ইতা খুলিলাউক্কা এখন আর। যা, অইছে তে আর। জীবনে ইলা কাম আর করিস নায়। যা রুবা লইয়া, যাও। যা। ওই আর হুজুর। জি। আজকের বিচারটা খুব সুন্দর অইছে। জি অয়। একজনরে যদি আর সুযোগ দেইন তে আরেকদিন আরেকে সুযোগ পাইবো। তে খুব সুন্দর বিচার অইছে, আর জীবনে ইতা করতা না। বিচারর লাখান বিচার অইছে। জি অয়। তুই রেকর্ডিং করছো তো? রেকর্ডিং করছি। ছাড়, সোশ্যাল মিডিয়া ছাড়। দেখউক্কা সবে। মাত অইছে কি, এলা, অউ যে আজকে যে বিচার, না নি? ইলা অন্য জনর ফুয়ায় ইলা কাম আর করতো নায়। অয়, ইলা মাত আর মাততো নায়। অয়। বিচার করলে অলা করতায়। ঠিক আছে, ঠিক আছে। ওরা আইজ বাক্কা কইনা আসলাম না বাড়িত। দেখি ফেসবুক কিতা দেখার, হ্যাঁ? ইতা কি? আমরা আমিনুলর ফুয়ারে গাঁওত বিচার করছইন নি ইতা? আমি বাড়িত আসলাম নায়। দেখো চাইন। দেখরায় নি রে বা, ইতা কিজাত রোস্ট কররা মানষে আর কিতা কমেন্ট কররা আলিম অলর বিরুদ্ধে, হ্যাঁ? দি যাই চাইন। আমি তো আসলাম না বাড়িত, হ্যাঁ? ও আমিনুল, ভাই, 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 ভাই। আসসালামু আলাইকুম দাদা। আসসালামু আলাইকুম। দাদা, গত পরু কানো আছলায় তুমি? গত পরু গেছলাম আমি শিলচর থুড়া কামে। মাত অইছে এখন কিতা আখতা মোবাইল বার করি দেখিয়ার। কুনু গাঁওত বিচার করছইন বুঝি আমার রমজান মিয়া, করামত, আমরার অউ যেন হুজুর, তোর ফুয়ার বিচার করছইন দেখছি। তখন তারা যে বাটে বিচার করছইন দেখিয়া জুতা গলাত বান্ধাইছইন, চুল কাটাইছইন, খাওয়া তরি বওয়াইছইন, উঠাইছইন। এখন দেখিয়া সোশ্যাল মিডিয়াত তুফান আরম্ভ অইছে। তুমরা ইলা বিচার মাতলায় কেনে? দাদা, আমরা কিতা করতাম কও চাইন? আমরা গরিব মানুষ, গাঁওর মানষে যে ধরনর প্রেশার দিছইন, আমরা না মানলে তো আমরারে গাঁও থাকি উচ্ছেদ করি দিবা যাচ্ছি। আমরাও আর কিতা করমু? আমরা ধনও নাই, জনও নাই, আর কিচ্ছু নাই আমরার। আর এখন তুমি কিতা ফয়সালা লইছো? দাদা, আমার ফুয়ায় গিয়া এখন যে অবস্থা আরম্ভ করছে আরি, দেখিয়ার এগু সুইসাইড করিয়া মরবো। এবলা কুনু উপায় না পাইয়া অউ আমরা গিয়া আইনর দ্বারস্থ অইয়ার গিয়া। আসল মাত তো জিনিসটা তোমার ভালা না অনে। এগু সোশ্যাল মিডিয়াত দিয়া নষ্ট করিলিছইন তো, বুঝছো নি? আই যাও, যাও, আমি দেখি যাইছাইন দেখি তোরা যাও। আও কি যাও, আও। ওই আর হুজুর। জি। হুনরায় নি ইতা ব্যাপার? জি, ও, হুনিয়া তো। আমরার উপরে ইতা কেস বেস এই সেই অতা কররা। হ্যাঁ? জি, ও। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনারারে পাইলিছি। কি হোক? ওই আর, আমি আসলাম তো শিলচর গেছলাম, রই গেছি 2 দিন গিয়া আমার কুটুম বাড়ি। আমি তো মোবাইলো দেখলাম, অউ বিচারটা আপনারা করলা নি, ওটা আপনারা বিচার অইলো নি? কিতা কাম করছো তুমি বুঝাইলে নি? হ্যাঁ? আজকে তুমি তাইন কয়েকজন মানষর লাগিয়া, আপনেও তো একজন বাক্কা বড় একজন মেসাব, হুনিয়ার, আপনে কুন জাগার সুপারিনটেন্ডেন্ট হুনিয়ার, আপনে তো রায়টা দিলা, একটা বার খেয়াল করলা নি? আজকে যে দেখো চাইন মোবাইলো কিতা আরম্ভ অইছে। আমরা তো হুজুররে আনলাম, মানে শরীয়ত মোতাবেক বিচারখান করতা, ইনো অসুবিধা কিতা অইলো? কইয়ার আপনারে, ইটা তো আর আমরা মন যুক্তি বিচার করছি না, যে শরীয়ত মোতাবেক যেলা কইছে বিচারটা আমরা ওরকম করিয়া দিছি। বিচার করিয়া ভিডিও ছাড়তা সোশ্যাল মিডিয়াত। বহুত ভালা একটা কাম করছইন। এই দেখো চাইন, অউ যে বিচারটা আপনে করছইন, ইটা শরীয়ত মোতাবেক বিচার দেখো চাইন। অউ দেখো চাইন। দেখছো নি? ইটা তুমি শরীয়ত মোতাবেক বিচার করছো নি? না তুমার জিদ মিটাইছো? বেটার ই গাঁওত কেউ নাই গতিকে তুমি জিদ মিটাইলায়। আর বেটার জুয়ান ফুয়া, তুমি তাই মানুষ জমাইয়া, মোবাইল দি ভিডিও করিয়া, তার বিচারর রায় দেরায়, তার মাথার চুল কাটিতা, তার জুতা গলাত বান্ধি ঘুরাইতা, খাওয়া দি বওয়াইতা উঠাইতা। ওটা আপনে বিচার করলা নি? শরীয়ত মোতাবেক। দেখছো নি আপনার বিচার? ওগু বিচারর কুনু রায় দিলা নি আপনে? যে ওগু চুল কাটো, ওগু মাথা ডুবাও, ওগু কানো দি উবা উঠাও। মানুষ জমাইয়া, ভিডিও করিয়া ওগু ছাড়তা সোশ্যাল মিডিয়াত। ওগু আপনার বিচার অইলো নি? সোশ্যাল মিডিয়াত তোলপাড় কররা। এগু দেখা যার কিতা জানো নি ভিডিও, তুমি তুমার জিদ মিটাইছো, তুমার কুনু বিষ মিটাইছো। আইজ তার জন নাই গতিকে তুমি অতা করলায় নি। আইজ গাঁওর মাঝে তুমি তাইন একটু উঁচা লেভেলর মানুষ, কিছু পয়সাআলা মানুষ গতিকে গরিব পুয়া অতা করলায় নি তুমি তাইন, হ্যাঁ? তার বাপরে আমি পাইছি, তার বাপে করতে ঘর দুয়ার ভাঙ্গি দিবো, ফুয়া আনিয়া না দিলে। বেটা তো ফুয়া আনিয়া দিছে। তুমার তো আমার বিচার করা অইছে নি, হ্যাঁ? আচ্ছা, হুনো চাইন, আপনারা যে বিচারটা করছো, ই বিচারে কিতা, হে একজন আলিমরে গালিছে। ও আপনারার বিচারে কিতা আল্লায় তারে মাফ করি দিলাইবা নি? কও চাইন, আপনে কউক্কা। হুনউক্কা, মাফ করনেওয়ালা তো আল্লাহ। মাফ করনেওয়ালা আল্লাহ নি? মাফ করনেওয়ালা যদি আল্লাহ অইন, তুমি কুন হিসাবে তুমি তাইন ই বিচারর রায় দিলায় আপনে? যদি জানতাম আপনে বিচারও করছো আর হে গুনার থাকি মাফ অই যিবো, আপনারার উচিত আছলো অখান। অগু যে সময় মণিপুর থাকি আইছলো, তার বাপে যখন লইয়া আইছলা, তুমি তাইন এর ইখান জানো না নি যে ইসলামো অইন্য একজনর দুষ ঢাকিয়া রাখা সওয়াব। আল্লার রসুলে কইছে দুষ ঢাকিয়া রাখতায়। তুমি দুষরে বাজারো তুলতায় না। তুমার তান অখান মুনাসিব আছলো, যার গেছে দুষ করছে তার গেছে লইয়া আইতায়। তাইন তো বউত বড় এক আলিম, আসমান সমতুল্য তান ইজ্জত, বউত ইজ্জতি একজন আলিম, বউত বড় মাপর এক আলিম। তাইন তুমারে কইছইন নি অলা বিচার করতায়? না, না, তাইন ইতা কিতা, তাইন কইতা কিতার লগে? তাইন কইছইন না নি? না, না। হ্যাঁ? তে দেখো চাইন, আজকে যে তুমি না যেতা অবস্থা করছো, ইতা সোশ্যাল মিডিয়াত ভাইরাল অর, মানষে খালি আলিম অকলরে গালিতে, তানে গালিতে মানষে দুই বিভাগ ধরিয়া আছইন। কমেন্ট অগুন পড়ছিলায় নি, যেতা মানষে ভিডিও বানাইতরা। আজকে তুমি শরীয়তরে ঢং বানাই দিছো। তুমার তান উচিত আছিল, যে সময় বেটা লইয়া আইছলো, তার বাপর বাপ চাচা নিয়া দিয়া কইতা লগে বিচার করো, তার বাপ চাচা বিচার করলা অনে। আর আপনার উচিত আছলো, ও বাইচ্চাটা লইয়া হুজুরর গেছে যাইতা, হুজুরর গেছে যাইতা, গিয়া কইতা, "হুজুর, ও বাইচ্চা আপনার লাগি খুব মন্তব্য করছলো, আর হে মণিপুর আছলো, লইয়া আইছি, তার বাপ চাচায় বউত বিচার করছইন, আর আপনে ও বাইচ্চাটা যেতা বিচার লাগে, আপনে বিচার করউক্কা।" দেখলা অনে, এইন আলিম, এইন বউত বড় স্তরর এক আলিম। তাইন কিতা করলা অনে? ইগুরে মারলা না অনে? আতাই উতাই দিলা অনে। আর কইলা, "বাবা, ইতা করিস না।" আর তাইন ইগু দাবি ছাড়ি দিলা অনে, "বাবা, তোর সময় কুনু দাবি নাই, তোর সময় কুনু দুখ নাই, আর তুই তার কুনু করিস না।" আর হেও মাফ চাইলো অনে হুজুরর গেছে। অইলো কিতা, অইলো নি কিতা জানো নি? ও আল্লায় না নি, তারেও মাফ করি দিলাইলা অনে। ইতার লাগি যার গেছে দুষ করছে, তার গেছে গিয়া মাফ চাইতায়। হে মাফ করি দিলে মাফ। ও তাইন মাফ করি দিলা অনে, আল্লায় মাফ করি দিলা অনে, তাইনও মাফ করি দিলা অনে। আর হে আই গেল বাড়িত। হে অত লজ্জিত অয় না। আইজ ওই ফুয়াটা যদি সুইসাইড করে, কিতা করবায়? তুমারে পুলিশ এমনে কুদার না। আইজ যদি ফুয়াটা সুইসাইড করে, কিতা করবায়? ফুয়াটা হুনছি বিয়াও মনে করছে না। এখন হে যদি বিয়া করে না, তার ভবিষ্যতে তার বিয়া ভাঙ্গি যাইবো। মানষে বালা পরিবার হামাইতে পারতো না, কইনা দিতা নায়। কইবা, "ইগুরে ওলা জুতা গলার মানষে ঘুরাইছইন।" আর যদি বিয়া করিয়া থাকে, হে তার হউর ভাইরে মুখ দেখাইতো কিলা? ওটা তুমার বিচার অইলো নি? তুমি কত বড় অন্যায় করছো একটা, বুঝছো নি? তুমি তাইন যে ফুয়াটা, জুয়ান ফুয়া, তার চুল কাটারায়, তার চাচারে দি কাটারায়, তুমি কত বড় জিদ মিটাইছো? হ্যাঁ? জুতা গলাত বান্ধারায়, তার চাচারে দি বান্ধিলো, তার বাপরে দি বান্ধিলো। কত বড় কাণ্ড করছো, বুঝছো নি? তার চুল কাটারায়, তার গলাত জুতা দেয়, তার বাপ চাচারে দি বান্ধিলো। কত বড় কাম করছো, ইটার কুনু জাত রক্ষা আমি দেখি না কুনু উপায়। বড় বেতালা অন্যায় করছো তুমি তাইন। যেখান অওয়ার তো অই গেছে, আর আমরা অতখান বুঝছি না যেন অতখানও যাইবো। আপনারা বুঝছইন না, আপনারা গাঁওর মাঝে কিছু মুরব্বি জাতর মানুষ বা পয়সাআলা মানুষ গাঁওর, ইগু একটু দুর্বল আছলো, গতিকে ওগুর উপরে আপনারা বিষ মিটাইছইন, বউত বাদ জিনিস করছইন। এখন আর ইতা মাতিয়া লাভ নাই। বাদ জিনিস করছইন। বাড়িত আছলা না, এখন আইছইন হিসাবে আপনে অখানটা থামাউক্কা, থামাইয়া তার বাপ চাচারে লইয়া আর তারে যেলা খুশ করা লাগে আমরাও খুশ করমু। হুজুর যেইন, তাইন আছে হসপিটাল, ও তাকে টেনশন কিমান যাইতরা, কমেন্টো হামাইয়া দেখা যায় না। এখন আপনারা, হায় রে হায়, আপনে উত্তরে ওয়াক্কা বড় একজন মানুষ, আপনে কিতার লাগি তা অগুরে ধরি লইয়া হুজুরর সামনে গেলা কিনা? আজকে তো আমরা সোশ্যাল মিডিয়া ইতা আমরা হুনলাম না অনে। আইজ এই যেন এই শরীয়তরে মানষে খেইর বানাই দিছইন। হ্যাঁ, কি যে বাজে বাজে কমেন্ট কররা, বাজে বাজে ভিডিও বানাই দিরা। আপনারা কয়েকজন মানষর কারণে পুরা আলিম সমাজ আইজ লজ্জিত, পুরা আলিম সমাজ লজ্জিত। আজকে আপনারা কমেন্ট দেখিও, নদওয়ায় কমেন্ট করে আহলে সুন্নতর উপরে, আহলে সুন্নতর যারা মানুষ তারা করে নদওয়ার উপরে, কত জাত বিভিন্ন ধরনর একটা কমেন্ট দেখার বাদে, কমেন্ট দেখার বাদে চোখ মুজা লাগে। আপনারা কিছু কারণে আজকে পুরা আলিম সমাজরে বদনামি বানাই দিছইন। এখন জানি না আপনারা কিতা করতা করইন, বড় বিচার করছইন আপনারা। যেখান অইবার অই গেছে গিয়া। মানষর কাছে জিদ করি কুনু বিচার করিও না, বুঝছো নি হুজুর? বিচারি অকল অইলা গিয়া নিরপেক্ষ থাকতায়, হে গরিব ধনী দেখতায় নায়। যাইন, আপনারা গাঁওত কিছু মাত বিকার কথা করলা, এখন যাইন, অখান কাটউক্কা গিয়া, কিলা কাটো যাইন। আপনে হুনো বাড়িত আছলা না, আইছইন যখন, এখন হুনছইন যখন, অখন কিলা কিতা এখন করা লাগে। সে তো হুনো, তুমি যখন বিচার তার করলায়, হে তো শাস্তি আছে না সোশ্যাল মিডিয়াত। হে তার লগে যেগু, তার বন্ধু, ওগু বিশ্বাসঘাতক করছে। ওগু দিলাইছে, ওগু ছাড়িছে সোশ্যাল মিডিয়াত। হেগুর কুনু বিচার করছলায় নি? আমি তো দেখি হগু থাকি, যেগু ছাড়ছে ওগু বড় দোষী। ওগুর গালে বিচার করো কি যাও। পারতে না, হিগু পয়সাআলার ফুয়া। হিগু যদি আত দেও তে, আত বাড়ি ভাঙিলিবো। গরিবর ফুয়া আপনারা যেতা মনে তা কররা। আজ ফুয়া ভাই তুমি কাল বেহুশ আর ফুসর। জোয়ান ফুয়া, তার ইজ্জত হুরমত নাই, তার সেন্টিমেন্ট নাই। হে কিতা ভুল করছে? মানুষ মাত্র ভুল অয়। হে হুজুরে গেছে ছাইল নে। হুজুরে যদি কইতো করে গলাত দেও, তাতে দিলা নে। একবার লিয়া গেল না হুজুরর গেছে। তান জীবনে অইলে কাম করতা নায় হুজুরে। যাও। তাতে নে বিচার করছেন, যা কুয়া। চলো আরে, চলো। আপনারা কিলা বাঁচতে বাঁচো কুয়া গিয়া। ওই, ওই। বিচার তো করছলাম, করছলাম, কিন্তু বেড়া খাইছি, ও যে সোশ্যাল মিডিয়া ছাড়ায়। এখন কও চাইন, কিলা কিতা করতায়? হ্যাঁ? এখন কত বড় সমস্যা অইয়া দাঁড়াইছে, আপনেও তো রায় দিলা। রায় তো আপনারা আমারে অর্ডার করছইন, আমি তো আইয়া তো রায় দিছি, ঠিক আছে। ওনা কিতা করতায়? ও সোশ্যাল মিডিয়া ছাড়ি দিছে, হ্যাঁ। আর এখন তো জিনিসটা গিয়া গরম অই গেছে। গরম অই গেছে, এর লাগি তো ঠিক আছে তো। ঠিক আছে, এখন পুলিশে কুদা। ইটা কেস যদি আসা লগর করিলাইন, জেল কাটা লাগবো। জেল কাটা লাগবো। সমাধান করবার।